ปกป้องลูกลาว แล้ววันนี้ก็ เอาพี่น้อง เมื่อกี้มีสายมา สมมุติเราใส่โทรศัพท์ เพราะว่าข้อยต้องอ่านในนี้เด้ เพราะตอนว่าสมมติเฮ็ดสะอาดบ่สะอาดเนาะ ก็สะอาดได้ประมาณนั้นน่ะพี่น้อง คนบ้านนอกเขาก็เฮ็ดแบบนั้น ให้กิน บ่ได้ส่งขายทั่วโลก ก็มันก็บ่ได้ปานนั้นดอก มีคนบ้านๆ เฮานี่แหละ มีคนถามข้อยนำอีกเด้นี่ว่า เอาเลี้ยงสะอาดจบไปแล้วเนาะ วันนี้เลี้ยงกระตุกไปพี่น้อง มึงเป็นหยังบักเพชรบักตาบ มึงเป็นหยังเวลามึงนั่งหรือมึงกินข้าวมึงกระตุกมึงกระติก ข้อยติดนิสัยนะ ขอโทษขออภัย ขอโทษ ถ้าเกิดมันบ่ถืกอกถืกใจผู้เจ้า บุคลิกข้อยยอมรับที่ว่าเสียบุคลิก ข้อยยอม ข้อยรู้จักอยู่ ข้อยรู้จักอยู่ว่ามันเสียบุคลิก แต่คนเฮามันติดนิสัยพี่น้อง มันเป็นสันดานไปแล้ว ขอโทษขออภัยนะ มันเสียบุคลิกกันบ่ ลางเทื่อข้อยก็เฮ็ดจังซี่ นี่ เห็นบ่ ยามมากินข้าวแล้วข้อยก็มักเฮ็ดจังซี่ จักมันเป็นหยังข้อยก็บ่รู้คือกัน ลางเทื่อก็หลับตานี่ จังซี่ มันเป็นเองธรรมชาติเด้อพี่น้อง ขอโทษขออภัยหลาย ยอมรับอยู่ กระตุก มึงนี่เส้นกระตุกใกล้สิไปเนาะมึงเนาะ ว่าซั่น โอเค ขอโทษหลายๆ เอ้า มาคอมเมนต์นี่บัดนี้พี่น้อง เส้นกระตุกเลย โอเคเนาะ ที่ว่าข้อยเห็นถามมาหลายอยู่เด้ มึงนี่กูเบิ่งคักๆ นี่ มึงนี่มึงผีบ้าคักเนาะ เออ กินข้าวไปแล้วก็เส้นกระตุก นั่งเว้าแล้วก็กระตุกไปนำ เดี๋ยวมึงก็กระตุกตกเก้าอี้ว่าซั่นนะ จังซี่ จังซี่ จังซี่นะ นี่พี่น้องมีสายเข้ามาอีกแล้ว เดี๋ยวว่าไม่เห็นคลิปเลยพี่น้องเด้อ เอ้า คันเว้ากัน เอาพูดไกลๆ เดี๋ยวเสียงเขาเจ้าสิออกมา เอาคอมเมนต์นี้เขาสิเว้าอีก คอมเมนต์นี้มานี่ ทุกวันนี้ดูคลิป ยิ่งออกคลิปมาด่าคน ยิ่งดูยิ่งแย่ ยิ่งแย่ลง ชีวิตย่ำแย่ ชีวิตตกอับ ไม่มีวันขึ้นได้ สมพรปากพวกเธอทั้งสองคนนะ ถึงว่าชีวิตถึงแย่ปานนั้น เอา โอเค อันนี้ในมุมมองของเพิ่นเด้อพี่น้องเด้อ เพิ่นว่าบ่ค่อยออกมาด่าคนทั่วโลก แย่ก็ซ่างครับ ยิ่งดูคลิปยิ่งแย่ ยิ่งแย่ลงทุกวัน แย่ก็ซ่าง เออ เอา กะสิตอบเพิ่น หนึ่ง ข้อยยอมรับ ชีวิตข้อยช่วงนี้ก็กำลังตกอับ กำลังย่ำแย่ กำลังอยู่ในช่วงวิกฤต แต่ข้อยก็บ่ได้เฮ็ดให้เจ้าเดือดร้อนเด้ล่ะ แต่ข้อยก็บ่ได้เฮ็ดให้เจ้าเดือดร้อนนะ ก็คนอื่นเดือดร้อน ถึงข้อยเคยยืมเงินผู้ใด แต่ข้อยก็หาให้เพิ่น ยืมไผ ก็บ่ได้ยืมคนละล่ะ บ่ ก็ยืมกินยืมอยากก็มีอยู่นั่นล่ะ แต่บ่ได้ไปโกงแค่เขาเจ้า คือมันว่าให้ข้อยเด้อ ยืมเงินพี่เงินน้องข้อยก็ได้ อันเป็นว่าชีวิตแย่ลงบ่แย่ลงนี่ก็ มันก็เป็นเรื่องครอบครัวข้อย ข้อยก็จักเฮ็ดจั่งใด ข้อยก็พยายามแล้ว ข้อยก็พยายามที่เฮ็ดให้ชีวิตข้อยดีขึ้นแล้ว แต่มันก็ค่อยเป็นค่อยไปเรื่อยๆ เด้อ แล้วก็ได้เกิดก่อนข้อยอีกดอก ส่วนแล้วว่าสมัยก่อนดูคลิปในบ่อกุ้งในสมัยตอนสร้างบ้านใหม่ๆ ดูมีความสุข มีความเจริญขึ้น แต่ทุกวันนี้ตั้งแต่บ่าวเพชรก็ เอา ค่อยๆ บรรยายมาเลยเนาะ แล้วก็พิมพ์มาต่อ ข้อยก็เข้าใจความรู้สึก เราก็เลยบอกมาเลย แต่ทุกวันนี้บ่าวเพชรก็มาเยาะเมีย เอา คันเว้าไทยเราไปตกเล่า ว่าข้อยเป็นผู้กำกับ เป็นผู้อยู่เบื้องหลังมาเยาะเมีย ให้เมียออกมาหาด่าคน ออกมาบอกให้คน บ่ห้ามปรามกัน เรียนกันสูง คือข้อยตอบไปหลายเทื่อพันรอบแล้ว ก็มันบ่แม่นการเยาะเด้อพี่น้อง แต่มันเป็นการ นอนหลับเด้อ แต่มันยิงกันหน่อยไปใส่ มันเป็นการว่าเราก็ปกป้องลูกเราแหละครับ ยิงกันหน่อยหลับเด้อ ยิงกันหน่อยคือตี 4 แล้วก็หลับอีกแล้ว ผัวเมียบ่ปกป้องกันว่าไง นั่นแหละคือเราฮักข้อย เราปกป้องเนาะ ข้อยพยายามได้เยอะเด้อ ข้อยพยายามที่นำพาลูกเมียข้อยผ่านพ้นวิกฤตนี้ไปให้ได้ก่อน ตอนนี้ก็ชักหน้าไม่ถึงหลัง ครอบครัวพวกข้อยบ่ได้ติดตามมาก็รู้ดีเนาะ แต่ว่าคันเว้าไปก็หาว่าขอทานออนไลน์ ข้อยบ่นำปัญหาข้อยไปเว้าให้คนอื่นฟังหรอก แต่เพิ่นถามมา เพิ่นบ่เข้าใจ ข้อยเลยอยากบอกเพิ่นเกริ่นให้แค่ว่า ครอบครัวพวกข้อยก็มีปัญหา เว้าได้ส่ำนี้ล่ะ พวกข้อยก็บ่แม่นคนรวยหาเช้ากินค่ำ ชีวิตมีขึ้นมีลง ครอบครัวพวกข้อยบ่ได้ติดตามมาก็รู้ดีเนาะ แต่ว่าคันเว้าไปก็หาว่าขอทานออนไลน์ ข้อยมาเพิ่นบ่เข้าใจ ข้อยเลยอยากบอกเพิ่นเกริ่นให้แค่ว่า ครอบครัวพวกข้อยก็มีปัญหา เว้าได้ส่ำนี้ล่ะ พวกข้อยก็บ่แม่น